ওরে গুসকাইন্না গরে দিয়ে হন্না বেডি ডঁর উগ্গা, বুড়ি, ফুরান্না। হয়, তোঁয়ারা এক্কান হাম গরি দিবা নে? 50,000 উগ্গা টিঁয়া দিয়ুম। হয় কি? হয়, আঁরার তিনর ভিতরে উগ্গা ফোয়া আছে দে ওয়া। এইল্লা এইল্লা হঅর ফোশাক এইল্লা গাত দিবো, এইল্লা উগ্গা লাট ডুলা লইয়েরে, হাইল্লা ফিন্না গোসল লাইবো, ইতারে গেড়ি দিরি বুতর মিক্কা গলাই চড়াই দি গোস্ত ফাঁদি, গরুর গোস্ত ফাঁদি বিছি ফেলাই ফুরাই যাবি। তো টিঁয়া 50,000 ফাইলি। এব্বে গুরা উগ্গা 2-4, 5 বছর, 5 বছর অইলে, হিবারে জরাইলে এরকম আজকাল তো 10-20 কেজি অইলে লাভ অইবো নে? হেন্তিও টিঁয়া হদুন ফারে, লাভর তো হালি আছে নে? না মাতো কা? টিঁয়া 50,000 আগত্তু গনি দিবা, আইগি বুড়ি, বুড়ি। তারপর দিন বিন্না 7টা, 8টা, 9টা বাইজ্জের আর ফোয়া অতিনর ভিতরে ডাকে দে, হুদিন নিকাই? ধর, টিঁয়া লইয়া, ডুলাইবারে যাইয়েরে 2 কেজি গোস্ত দিতে হইয়ি বুলি হইস। এই তো হতা আগে হই আইস্যে। হন্নান তু, গোস্তল্লা হড়ে যাবি তু, ফলানা গাত্তালা ওয়া, আছে দে ইয়ানত, ও বেগ্গুনে গোস্ত দে বউত জাগাত বেচে, অইন্য মিক্কা ন, যার লগে হতা হইয়ি অতরি, দেহা দি, যার বলে। যাইতে যাইতে হদ্দুর গিয়ে, এডে ফঁতর মাঝে বড় বেডির বইত্যা ভাইয়ে ফনি খেলার বলে। ফনি খেলা চিনো নে? মেডি হদুন এনগরি আইলের দুল গরি ঠাল মারি দিয়েরে, হামিক্কা ধরে এনে এনগরি তুই তখন লুয়াইয়েরে দে। না মাতো ওয়া। এরে তুমরা আত দি চিবি ধরে দে। ইতি বেকুব মিক্কা বড় বেডির বইত্যা দেখা যায় গাছ কাটে বলে। একবার ধরি ন ফারে। ইতি যাইয়েরে সাঁতার গিয়ে মাতিয়া এরে চাইয়ে। হদে বদ্দা ইয়া কেনে দে? হদে বেডা এক হাজার মোরে গাছ দিতিয়া। হদে আঁই এহন ফুসা দিম আঁর খেলা দিলে। তো হদে আঁর মাম্মায় হালি গোস্তল্লা যাইতে হইয়্যে। হদে আঁই তোর বদল গোস্তল্লা জানি, তুই এক্কা গাছ ফুসা this আঁই যাইতে। ভাইয়র ভাইয়র ডইল্যা হঅর সুরত, সেগা সুরত। লাট ডুলা লইয়েরে ঠাইম মতিন যেত্তে ওডে ফঁইচ্চে গই, টিঁয়া লইয়ে। গেড়ি দিরি গলাই জবো গরি তা গোস্ত বেচিলে ঘুরে গিয়ে। এলা ইবাত্তুন দিলর মাঝে উগ্গা টকা। অতিন হোক দি ফেলাইলাম। হনো ধরা হাইল্লি, কেন অইলে কেন উগ্গা চিন্তা ভাবনা অসাই কেব্বে। অরণ্য দোষ মুখ ওয়া জানো না? কতুন বাদে 10-12টা বাজি গিয়ই। হতিনর ফুয়া সাদ্দে আস্তে আস্তে ঘরত আইয়ের। ও মারে। অতিন বুড়ি বলে তরাতরি তাই হলা তুলি নিল। হে, তোর দে হয়া। তোর গোসল দিতে ন যাস? আরে বলা দিন আঁর তো দুলাভা বদ্দা আইলো। আঁর বদ্দার গাছ সুজা দিয়ে নে, বদ্দা গোসল লাগিয়ে দে। বেডি হদ্দে তো কোয়াল দেখাইছে। কোয়ালর মাঝে সর, রানর মাঝে সর, حذر کن ز آش دشمن گوی ادا کن، که بر زانو زنی دست تغابن. অতিনর ফল্লা গারা খুঁজ্জিলি, আল্লাহ হদ্দেন বেতেল্লা গারা তুই অতিনর ফল্লা গারা আনি ফারিবি। আঁই আল্লাহ রব্বুল আলামিনত্তু তাকত আছি জানে, তুই আঁরল্লা গারা খুঁড়িলে তোর গারাত তুই ফরিবি, ফইজ্জে নে? হেতল্লা হদ্দে আল্লাহর ওলি, আল্লাহর নবী ফরমাদ্দে, إياكم والحسد, হাসদ গরনত্তুন বাঁচি থাইবা, ফারিম ইনশাআল্লাহ। ইতে মনে হইলে উরক গই, ইতাল্লা হাসদ ন গরিয়ুম। ইন হনে দিয়ে দে ইতারে? আল্লাহ। আঁই আল্লাহত্তু খুজি খুজি লইয়ুম দে। হিন্দিল্লা গরিয়রে হাসদত্তুন বাঁচি থাইবল্লা। از حسد اول تو دل را پاک دار، خویش تن را بعد از آبو مشمار. হাসদত্তুন নিজরে নিজে দি পাক রাই ফাইজ্জি দে অইলে, ইয়ার ফরে যাই নিজরে নিজে ইমানদারর ভিতরে গনি ফারিবা। আঁই উগ্গা ইমানদার, এহন গনি ফারিবা হত্তে, আর একজনরে কি ন গইল্লে? হাসদ ন গইল্লে। হতা বুঝি ফাইজ্জি নে? অবস্থা। আবু জাহিল্লা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কা হাসদ গইজ্জে নাকি বেশি হাসদ গইজ্জে? ও আল্লাহ, এদিন বলে গাঁডার ডরে মুর হানাই সেরি গান তো কুজ্জি গরি গেইটর মাঝে। এদ্দুরানি গরিয়রে আইসারা হাডিয়রে, এহন আনি মুরত্তু গরি, ফুরান ফুরান হাইম হদুন দিয়রে, তো বেজার সিন্দি ফসল মেডি দিয়রে ন আঙ্গুর দি। ফুরান হাইম ইনে ঠেং দিলে বর্ষা অইবো না? হুরুত গরি গরি দিয়ে। আবু জাহিল্লা ঘরর ভিতর তমর রাজা মানে বিয়ারাইম্মা উইন্নি তে আসলে বিয়ারাম নয়। এডে গেইটর আলগোয়ালার মধ্যে চারি পাঁচজন ফাহারা দিয়ে। নবী আলাইহিস সালামর কাছে খবর দিয়ে বেশি বিয়ারাম, এক্কা চাইতে বললা। মুসলমানর নবী। আল্লাহর নবী ইবা রহমতুল লিল আলামিন। আল্লাহ কোরআন শরীফর মধ্যে ফরমাদ্দে, وما أرسلناك إلا رحمة للعالمين. জগতর দুনো জাহানর রহমত বানাই ফাটাইয়্যে দে নবী, বেঈমানরে ইয়ো চাইতো যা দে আল্লাহর নবী। হতা বুঝন নে? আবু জাহিল্লা তো অসুখ অইলে হুইন্নারা চাইতো যা। এডে আবু জাহিল্লা কি বইজ্জে? খল বইজ্জে। যাইতে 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 গানার দুয়ারে হাঁইয়ার দুয়োগ্গ মাইল্লে মতো ফরিবো গানাত। হে দূরত যাই ফোঁইছ্যে মত্তর। আল্লাহর জাতে পাকে জিবরাইল আলাইহিস সালামরে দি বেড়াই হদ্দে, ও ইয়া রাসূলুল্লাহ, আল্লাহ হইয়ে দে হাঁই কেন তুইল্লে দিবা, মুমিক্কা ন মাইত্তা, ইক্কা ফিচ্ছা যাইতা গই। ফিচ্ছা যাগই। ফিচ্ছা যাগই মত্তর, সমিদার হদুন দিলে ঠিক গরিবা। দূর যারা বুঝে হদে আইস্যিল নি, এব্বে এক হাঁই দে দুই হাঁইর হদত আইস্যিল নি, হদে শুনা কে ফিচ্ছা যারগই, ফিচ্ছা যারগই। দূর, ও মুহাম্মদ, আঁরে ন চাই যারগই না, দূরি, ইতার চুল হারা চাক্কা লাগিল, মেইন গেটর মাঝে কল বয়াই দিবা, ইতে মেইন গেট দিয়ে দূরি যাইতে, গাত কুজিনি হরাই। উরুত গুরি এক্কুয়ারে, মুরত। ও বাজি, হদিয়া কেনে ও মামলা। এতর হদ্দে, من حفر بئرا لأخيه فقد وقع فيه। আর জনরে গানাত তলাইবাল্লা হল বয়াইলে তোর হলত তুই ফরিবি। বেশি বেশি মানুষ অল, আর জনরে গানাত তলাইবাল্লা ইয়া নিজর হলত নিজে ফইজ্জে দে আছে নে? ন মাতো কা? আল্লাহর হামাক্কা ধীরে আস্তে ধীরে। আল্লাহ বেগ্গুনরে বুঝিবাল্লা তৌফিক দান গরুক। আমিন। আল্লাহত্তু বেশি তাকত আছে, আল্লাহ এক্কা সঅ দেরি, সই বই গরো দেরি। নাকি ন? হ্যাঁ। তই এলা ইতারা তরাতরি আত্মীয় স্বজন সইদার মইদার তুলতে চালো না। আবু জাহিলরে চোগে দেখে, মাতিলেও ফুনে, রশি দিলে লর ন ফা, বাঁশ দিলে লর ন ফা, গাছ দিলে লর ন ফা। রশি আইনতে আইনতে এত্তর তারা আইনতে লর ন ফা। ও মারি। আবু জাহিল গাঁতর ভুত্তে হদ্দে নিয়া, হাম ন অইবো। যে আফে মইজ্জে, এই আফত্তু বিষ তুলা ফরিবো। ইন মামলা। হে হদ্দে ইবারে ঢাহাইয়া ন অইবো, বেচারা হাম ন অইবো। যাইয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, আবু জাহিল গাঁতত তইজ্জে দে বলে, উডি ন ফারেদ্দে, অনরে এক্কা যাইতে হইয়ে, গাঁতত্তু তুলিবল্লা, সুবহানাল্লাহ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইস্যে, চাদ্দে আবু জাহিল গাঁতর মুরর মাঝে। তা আবু জাহিলরে হদ্দে বলে, এ গাঁতত ফরি গিয়ে গই নি তো? হদ্দে তোঁয়ারে এন্টু তুলিলে ইমান আনিবা নে? ও আল্লাহ, এবারর মাঝে যদি আঁই ইমান ন আনি। ন বুঝন নাকি হতা? আর হঁত্তে আনিম এইল্লা মুসিবতর অক্তত, আইজ্জা ফাইজ্জা বেগ্গুনে চাইয়েরে আঁরে গাঁতত্তু তুলি ন ফারেদ্দে, রশি মক্কার গুন বেগ্গুন জোড়া দিয়ে চাইলে তুলি ন ফারেদ্দে, হেঙ্গুরি চাই তুলি ন ফারেদ্দে অক্তর মাঝে, তুঁই যদি আঁরে তুলি ফারর হইলে, এ হারবারর মধ্যে হামাহা ইমান আনা ন ফরিবো নে? হেং হইয়েরে আল্লাহর নবী জনাব হোসেন গরি হাত দিয়ে মত্তর টান মারি এক্কেবারে তুলি ফেলাইয়ে, তুলিবার ফর, অত তুই তোর জাদুঘর। নাউজুবিল্লাহ মিন জালিক। ومن يضلله فلا هادي له। আল্লাহ যারে গুমরা গরে, হিতারে জগতর মধ্যে হুনিক্কা হেদায়েত দি ফারিবো না? ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم। আল্লাহ বড় আজাব দিবো ইতারারে। আল্লাহ মোহর মারি দিয়ে ইমান ন আনিবল্লা। তো খাইর হোক, নিজে আর জনর গাড়া গরিলে নিজর গাড়াত ফইজ্জে দে দেইক্যো নে? ন মাতো। এতল্লা আল্লাহর ওলি ফরমাদ্দে, از حسد اول تو دل را پاک دار، خویش تن را بعد از آن مؤمن شمار। 1 নম্বরর মধ্যে নিজরে নিজে হাসদত্তু বাঁচাই রাইখ্যে দে অইলে তুই ইমানদার বনি ফারিবি। হতা বুঝি ফাইজ্জো নে? 2 নম্বর, پاک دار از کذب و از غیبت زبان، تا که ایمان نیفتد در زیان। 2 নম্বরর মধ্যে ফরমাদ্দে, নিজর জিব্বাগানরে আদ্দে, এই জিব্বা ইয়ানরে দুইয়ান জিনিসত্তু বাঁচাইবা, এক্কান মিছা হতাত্তু বাঁচাইবা। মিছা হতা বড় মহাপাপ, বড় গুনাহ, কবিরা গুনাহ। মিছা হতা জুবান ইয়ানত্তুন হুজুরে এঙ্গুরি জিব্বা চাই ধরিয়া হদ্দিয়া, জিব্বা এঙ্গুরি আতে ধরিয়া, এই জিব্বা ইয়ানা جرمه صغير, ইয়ানর গা শঁড়, তিন উইল্লা এক্কান গা। وجرمه كبير, কসুরি অদর বারে বড় ইয়ানর। জিব্বা লাড়িয়ে হর হতা হইয়ো, 80 বছইজ্জা সংসার গরদ্দে ফুরান বউ, তোরে তিন তালাক, বিদ্যানাশ। জিব্বা লাইজ্জো দে। গিয়ে নে? হারাম অই গিয়ে নে? হড়িয়ার নে হড়িয়ার মাইয়াফুয়া। জোয়াই অইয়ে দে না, কবুল গইজ্জন নে? কবুল গইল্লাম। আগা গুরা বুকে কি অই গিয়ে? হালাল অই গিয়ে। জিব্বা লাইজ্জো দে, ন মাতো। 100 বছর কুফরি গইজ্জে দে মানুষ। ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। 100 বছর কুফরি মাফ অই গিয়ে নে? ন মাতো। কি অইতে জুবানে ইয়ান ফইজ্জন্ত দিলর ভুতরে একিন ফিট গরি আর। হতা বুঝন না হজানে? হেতল্লা জিব্বা ইয়ান জিনিস শঁড় দে আসা, শরীর শঁড় দে আসা, ইয়ানর কসুরি বেশি বড়। হতা বুঝি ফাইজ্জন না হজানে? এ জিব্বা ইয়ানরে মিছা হতাত্তু ফাক রাহা ফরিবো। 2 নম্বরর মইধ্যে অফরজন লই গিবত গরনত্তুন ফাক রাহা ফরিবো। এ রমজান মাস আইয়ের দে নে, ইবা রমজানর মুতাল্লেক আয়াত। রমজান মাস আইয়ের দে নে, সারা দিন গিবত গরিবো দিলে মাইনষর। কি ভাত খাইবার যা ন ফরে ঘরত, ফানি খাইতো যা ন ফরে দোয়ানত বই। এ ফলানা দশানা, আরবি সনর খবর, ফলানার খবর, দশানা খবর, ইতে এন গইজ্জে, উইতে এন গইজ্জে, এ সাদানা গিবত। ইনত খুব বেশি চলা ফরিবো জুবানরে। সাহাবা কেরাম অলে ফুসার গরের। হুজুর আলাইহিস সালাম ফরমাদ্দে, ইয়া রাসূল, আল্লাহর নবী ফরমাদ্দে, আল গীবাতু আশাদ্দু মিনাজ জিনা। অফরজনর গিবত গরদ্দে অইলে মনে রাইক্যো, গিবতর গুনাহ জেনার গুনাহত্তুন আরো বড় অইবো। নাউজুবিল্লাহ মিন জালিক। অতে কেনগরি বড় অইবো? জেনার গুনাহত্তুন আরো গিবতর গুনাহ বেশি বড় অইবো। কেনগরি ফারিবো? বুঝাই দে। মুহাদ্দিসিনে কেরাম অলে, উগ্গা মাইনষে জেনা গইজ্জে, ইতে ধরা হাইয়ে বা স্বীকার গইজ্জে, যেন অইবো জানি, জেনা গরইয়া, হিতারে শাস্তি দিলো দক, অথবা ইতে হাইনতে হাইনতে আল্লাহর দরবারর মাঝে, হ্যাঁ, توبه‌ی کردم حقیقت با خدا، نشکنم تا جان شود از تن جدا. খুব বেশি হাঁদি হাঁদি তওবা গইজ্জে আর আল্লাহর জাতে পাকে হিতার গুনাহ মাফ গরি দিয়ে, গুনাহ ন থাইলে তাতো জাহান্নামত যা ফরিবো নে? ন মাতো। জেনা গইজ্জে দে মানুষ তওবা গরি জন্নতত যাইবো, কিন্তু গিবত গইজ্জে দে মানুষ ইবাye জীবনর মইধ্যে তওবা গরিবো নে? কি ইতে গিবত গরে দে ইতে ইয়ানরে গুনাহ বুলি মনে গরি গরের নে? আর গরিবো সে কি কথা বলে গিবত গরি দে না? অ কথা হই দিয়া। এন হইয়েরে বাহাদুরির সাথে হই ফেলাইবো, ইয়ানরে গুনাহ বুলি মনে ন গরে। যেতে গুনাহ মনে ন গরে, ইতে তওবা গরিবো নে? তা তওবা গইজ্জে তাই যাইবো গই। হাইল্লা কিয়ামতর মাঠত গেলে মত্তর আল্লাহর দরবারত ধরা খাই, যার যার গিবত গইজ্জিলি, হিতারে হিতারে তোর সওয়াব বন্দি ফেলা ফরিবো। আর দুরা গিবত গইজ্জে, তারে নমাজর সওয়াব দে, আর দুরা মানুষর গিবত গইজ্জে, তারে রোজার সওয়াব দে, আর দুরা হালকর গিবত গইজ্জে, তারে হজর সওয়াব দে। দিতে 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 মাইনষর তোরত্তু সওয়াব ফুরাই যাইবো, কেনগরি বাদ দিবা ন থাইবো। আরো তোর দেশে কিনা অফরিবাজি তাই যাইবো গই, ইয়া আল্লাহ আর বারি ইলাহি, ইতে আঁরো গিবত গইজ্জে, আঁরো গিবত গইজ্জে, সওয়াব যেতে সাফ গরি ফুরাই যাইবো তোমার, আর দিবলা ন থাইবো, যার যার গিবত গইজ্জিলা, হিতারার গুনাহগুন তোঁয়াত্তু মাথার উঅরে লওয়া ফরিবো, হিতে গুনাহ ছাড়া অই যাইবো, হিতারা বেগ্গুন জন্নতত যাইবো, তুঁই গিবত গরইন্না, তোঁয়ার সওয়াবগুন অফররে দি ফেলাই, অফরর গুনাহগুন তোঁয়ার মাথার উঅরে, তোঁয়াত্তু জাহান্নামত যা ফরিবো। এ গিবত গরি জাহান্নামত যা ফরের নে? হেতারা হদ্দে গিবতর গুনাহ জেনার গুনাহত্তুন বেশি বড়। জেনা গইত্তে জন্নতত যাই ফারের, গিবত গইত্তে তো জাহান্নামত যা ফরের, তো গিবত বেশি বড় নয়? ন মাতো। এতল্লা এ জুবান ইয়ানরে গিবতর গুনাহত্তু বাঁচাই রাইবো, মিছা হতাত্তু বাঁচাই রাইবো। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরো। মিছা হতা, ও আল্লাহ, মিছা হতা যদি ন হইলে সইত্য হতার ফোঁয়াতি আল্লাহর সাইয্য আছে। হিন্দুস্তানর উঅরে সাহারানপুরর মইধ্যে হিন্দু উগ্গা লই মুসলমান উগ্গা লই মকদ্দমা অইয়ে। জমিন এক্কানর সম্বন্ধে। উগ্গা হিন্দু আর ডাক তো কি? মুসলমান। মকদ্দমা অইতে বউত দেরি ফইয্যন্ত চলে। হনো সুরতে মামলা ফায়সালা গরি ন ফারে। লাস্টত কেন গইত্তাম? মুসলমাইন্না বলে মানুষ গইজ্জে দে, আঁই মকদ্দমা জিতিলে, ইয়ান মসজিদ বান্দি ওয়াকফ দি ফেলাইয়ুম, আঁর ঘরত ন রাইক্যুম। এন কইয়েরে 50 টিয়া ইতার ফইক্কে অইয়ে, কিয়া মসজিদর জমিন লাগেদ্দে। হিন্দুয়ে হদ্দে আঁই জিতিলে মন্দির বানাই বলে ওয়াকফ দি ফেলাইয়ুম। হিন্দুত্তু জমিন এক্কান লাগে মন্দির বানাই বলে, মন্দির ন চিনো? হিন্দুর কি আঙ্গিরি? এরা আর একজন নাই মকদ্দমা, দলে দলে মকদ্দমা। কিন্তু হিন্দু 50 টিয়া আঁডের, কিন্তু মুসলমানর 50 টিয়া আঁডের। হনো সুরতে মকদ্দমা ইয়ান সমাধান গরিবার জো নাই। এহন যদি হনো এক্কা দিলে হদে রক্তর বইন্যা অইবো, হাডাহাডি মারামারি চলিবো। জজ হদে কেনগরি মামলা ফায়সালা গইত্তাম ইয়ান। হেন গইত্তে গইত্তে আর দিনে হিন্দু আইয়ে বলে হদ্দে, হুজুর, জজ সাব, আঁই এক্কান তোরে জুশিয়া দি, মামলা ইয়ান ফায়সালা গরিবল্লা, খতম গরিবল্লা। কি? হদ্দে অনরার মুসলমানর উগ্গা আলেম সাব মুফতি ইলাহি বক্স রহমতুল্লাহি আলাইহি অমুক জাগাত আছে দে, এ হিবায় যদি মুসলমানর জমিন হইলে মুসলমানরে দি ফেলাইয়ো নি, হিন্দুর জমিন হইলে আঁরা ফাইয়ুম, ঠিক আছে, ইবারে বিচার হার মানো? মুসলমানর মৌলইরে বিচার হার মানের দে হনে? হিন্দুয়ে। ন মাতো। ঠিক আছে, দস্তখত অই গিয়ে, দুনোটা গত্তু ফায়সালা অই গেলে গত্তু। এত তারিখর মধ্যে শুনানি অইবো, ফায়সালা ফোনা দিয়ে দেবো। দুনোটা গত্তু মানুষ দলে দলে হাজির অইয়ে, হিন্দুয়ে ওরা গালাগালি গরি দেবো, তুই এত হতা গরি, এত বছর মনে মকদ্দমা গরি ফাইনাল, তুই মুসলমানর আতর মাঝে কেন পাওয়ার কথা দিয়স? 4-5 দিন আগত্তু জজে হাজির গরি দিয়্যে হুজুররে। তারিখ মজিন বাইর গইজ্জে। হদ্দে হুজুর, অনে হঅ চাই, এ ফলানা ইতে লই, ইতে লই, এরে ইল্লা ইল্লা মধ্যে আসলে অমুক জাগার জমিন, এর আসলে হার জমিন অনে হই ফারিবা হঅ চাই। হুজুরে হদ্দে, ইয়ান আসলর মধ্যে হিন্দুর জমিন। হিন্দুয়ে জমিন ফাইয়ে না? ফায়সালা দে আগে অই গিয়ে, যার হক তার অই যাইবো। তো যশোরত্তু ফায়সালা দিয়া ন ফরে এলা। অতে ফলানা ফলানা মকদ্দমা অইয়ে দে এতদিন ফইয্যন্ত, এত তারিখ অইতে এত ফইয্যন্ত। এই মকদ্দমার মধ্যে অতে হিন্দুয়ে জমিন ফাইয়ে, হতা বুঝন নে? মুসলমাইন্যা হইতে কিন্তু ইসলাম ধর্ম জিতে। মুসলমাইন্যা হইতে দাসা ইসলাম ধর্ম কেন গইজ্জে? ইসলাম ধর্ম জিতে মানে ইসলাম ধর্মর মধ্যে মিছা হতা হই ন ফারে দে তল্লা। হুজুরে মিছা হতা ন হঅ দে, হিতে জমিন ফাইয়ে দে, হুজুরে যদি মিছা হতা হইতো ফাইতো নে? হেতল্লা ইসলাম ধর্ম ইন্দিলা ধর্ম দে ইয়ানর মাঝে মিছা হতা হইন জায়েজ নাই। হ্যাঁ, যেত্তর মাঝে হতা ইয়ান লিখে, মাইনষে ফুজিন লাকিয়া ফায়সালা বুঝাই দিয়ে ভালা গরি। কিন্তু দলটিয়া হদ্দে বলে ঠিক আছে, যে ধর্মর মাঝে মিছা হতা হন জায়েজ নাই বুলি হর, ধর্ম ইয়ান আঁরাইও মানিয়ুম বুলি হইয়ার হিন্দুর দলটিয়া বেগ্গুনে বলে এক ফুয়াতি ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সইত্য হতা হনর হারনে হিন্দুর দলটিয়ারে আল্লাহ তাআলা হেদায়েত দি ইমান কবুল গরাই। সুবহানাল্লাহ। এতল্লা জিব্বা ইয়ানরে ফাক রাইবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আরোগ্গা হাদিস শরীফর মধ্যে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة. যে হনো উগ্গুয়া আল্লাহর বান্দা মুসলমানর মরতফোয়া অথবা মাইয়াফোয়া, এ দিয়ান জিনিসরে সঅনি রাই ফারিবো, দিয়ানর জিম্মা লই ফারিবো। এক্কান জুবান, ইয়ানর সদর বদন মিছা হতা ন হইবো, গিবত ন গরিবো, দিয়ানর জিম্মা লই ফারিবি। আর এক্কান শরম জাগা হদে, বেলাইল্লা ব্যবহার ন গরিবি, দিয়ানর জিম্মা লই ফারিবি। আল্লাহর নবী ওয়াদা গরের দে, মানুষ ইবারে জন্নতত নিবল্লাই নবী মুহাম্মদ জামিন অইলাম। জিব্বা শঁড় দে, ইয়ানর হাম বেশি বড়। হ্যাঁ, শরীয়তর মাঝে এইল্লা তিন্নান হাম আছে দে, ثلاث جدهن جد، هزلهن جد. এন তিন্নান হাম আছে, যিন হাজে বাজে গরি গরিলেও হাজে বাজে, মস্কারি গরিলে গরিলেও হাজে বাজে। মস্কারি গরি মানুষ উগ্গুয়ারে দলে কুব মাইজ্জো, মস্কারি গরি মাইজ্জো দে, হারা যাইবো নে? মস্কারি গরি মাইল্লে হারা যা। দয় হনে এন হইবো নে? আঁরে মস্কারি গরি লার দিরি এন ন হাডি রাইবো নে? ইয়াইও বউরে তালাক দিবার সত খেলায় খেলায় দগ গরি মস্কারি গরি দিলে এন দলে হাডা ভাঙা দিবো। হতা বুঝি ফাইজ্জো নে হতা নে? এইল্লা নেকা গরিবার সময় দিও, হইয়ে দিলে মস্কারি গরি খেলায় খেলায়, "অ বাজি, তোত্তু উগ্গুয়া ছের ফোয়া চাইলাম দে", মস্কারি জামিক্কা গরি জাগারে, হাইজ্জা মাইনষে মুরব্বিরে হঅর দিরি। হ্যাঁ, কে জামাই না মনে ইয়া। ইয়া উগ্গুয়া গুরা অই দিবো, আঁরে দেস না। হদে বলে 300,000 ফোয়া উগ্গুয়া। ও আচ্ছা, ইবা তোরে দিলাম। তো যাই তুই লই। হদে আমি বলে, আয় না, কবুল গরিলাম। মাইনষর সাক্ষাৎ। বই। ইতার হনে না হাজে বাজে নেকা দিয়ে দে না? আমার তো খেলা খেলা দিয়ে ইতে সময় গরি দেখি। যেতে যুবক অইলে মাইনষে চা, এই ইবা কার বউ, খবরদার। ইবা আঁরে দিয়ে দে ফলানা ফলানা গবা আছে। না বলি কি? নইলে ইতার তো তালাক লওয়া ফরিবো, নইলে ইতারে দিয়া ফরিবো। ইবা ইতার বউ। হেতল্লা মস্কারি গরি তালাক দি ন ফারে, মস্কারি গরি নেকা গরি ন ফারে। মস্কারি গরিয়রে গোলাম আজাদ গরি ন ফারে। ইন হাজে বাজে গরিলেও হাজে বাজে, মস্কারি গরিলেও খেলাইলেও কি হাজে বাজে। হেতল্লা তালাক তুলালে খেলনি নাই। ন মাতুয়া। খেলাইবা না হনো? আঁসি আঁসি দিলে ন ফরিবো, টাইট দে। আল্লাহর জাতে পাকে বুঝিবল্লা বিয়াগ্গুনরে তৌফিক দান গরুক। আমিন। এতল্লা জুবান ইয়ানরে খুব বেশি চলা গরি ফারিম নে? پاک دار از کذب و از غیبت زبان. তোঁয়ার দেশে জুবানরে মিছা হতা দি গিবতত্তু ফাক রাখো, تا که ایمان نیفتد در زیان. তই তোঁয়ার ইমান ক্ষতির মাঝে ন অইবো, ইমান ভালা থাইবো। 3 লম্বরর মাঝে হদ্দে, پاک گر داری عمل را از ریا، پاک گر داری عمل را از ریا، شمع ایمان ترا باشد ضیا. আমল গরিবা দে, যেদুন আমল তুঁই গরিবা, বেগ্গুনর মধ্যে রিয়াকারিত্তু বাঁচি থাকা ফরিবো। দেহাইবল্লা ন গরা ফরিবো। যদি দেহাইবল্লা গইজ্জো দে অইলে হুজুর আলাইহিস সালাম ফরমাইয়ে, قال رسول الله صلى الله عليه وسلم: من صلى يرائي فقد أشرك، ومن صام يرائي فقد أشرك، ومن تصدق يرائي فقد أشرك. رواه أحمد. যে হনো উগ্গা আল্লাহর বান্দা আরজনরে দেহাইবার নিয়ত গরি নামাজ ফইজ্জে, যে হনো আল্লাহর বান্দা দেহাইবার নিয়ত গরি রুজা ধইজ্জে, যে হনো আল্লাহর বান্দা দেহাইবার নিয়ত গরি মাল সদকা গইজ্জে, ইতে সওয়াব ফাইবার হতা বাদ দঅ, আরো বলে হাম ইন গরি বাদে আল্লাহর দরবারর মাঝে শিরিক গুনাহ গইজ্জে দে তার আসামি বনি হাজির অইবো। কি গুনাহ অইবো দে ভাই? শিরিক গুনাহ, শিরিক গুনাহ হাজির অইবো। আল্লাহ, আল্লাহ বেগ্গুনরে বাঁচিবল্লা তৌফিক দান গরো। হেতল্লা রিয়াকারি মানি মাইনষরে দেহাইবল্লা হনো আমল ন গরিবো। আঁর তো হারে দেহা ফরের দে। ইয়া হনো উগ্গা মানুষ ফারার মাঝে তাহাজ্জুদর নমাজ ফরিলে আতিক্কা। হয় দে মানুষ দে বরাত গিয়ে বিন্নে দোয়ানত যা হদ্দে। হয় 3টা বাজে মসজিদত গেলাম দে, হারাম মিললে ভাই, যেটি উগ্গা মানুষ কেন মসজিদত ন যাইলে। এন কেল্লা হইদ্দে? মানে আঁই নমাজ ফইত্তে কি 3টা বাজে হদ্দে। ভাবি নেছো? দেহাই ন ফারিবি। এখলাসর সহিত দেখিলেও ন দেখে ফান গরি থাআ ফরিবো দে। আঁর তো দেহা ফরের দে হারে? আঁধারর মাঝে হনিক্কা ন দেখে ফান উডি আরো যদি আল্লাহর গোলামি গরি ফাইজ্জে দে অইলে, তাহাজ্জুদর নামাজ ফরি ফাইজ্জে দে অইলে, রব্বুল আলামিন বেশি খুশি অইবো। হেতল্লা রিয়াকারিত্তুন বাঁচিবল্লা, হ্যাঁ, হদুন হাম আছে দে, ঘরর মাঝে দরজা টরজা বন্ধ গরি সুন্দর গরি রোজা দিয়েরে, হনিক্কা নাই ঘরর মাঝে, আল্লাহু আকবর, নমাজ নিয়ত বাইন্ধে সালাতুদ দুহা ফরে দে বাতর তো। বদ্দা আছে না, বদ্দা হাক্কু আছে না, খুব দরকার মিলে সাথে কি করে? নমাজ ফরের। ইতে দেহাই দে নাকি দেখি ফেলাই দে? ডাবল সওয়াব দিবো আল্লাহ তাআলা। এক তো তুই এখলাসর সাথে গরি দিয়ে না সওয়াব, তোর দেহা দেহা হিতি একটা গরিবল্লা মৌকা অইবো। ইয়ান সওয়াব দিবো আল্লাহ তাআলা। ইবা দেহাই দে ন, ইবা কেন গইজ্জে দে? দেইক্কে দে। হেতল্লা দেইক্কা লই দেহা লই বেশি ফার্থক্য আছে। আল্লাহর জাতে পাকে বুঝিবল্লা বেগ্গুনরে তৌফিক নসিব ফরমাক। দেহাইবার নিয়তে হনো আমল ন গরিবো, সওয়াব ন ফাইবো দে ন ফাইবো, আরো শিরিক গুনাত বাজিবো। 4 নম্বরর মাঝে ফরমার দে, شوش کم را پاک داری از حرام، مرد ایماندار باشی والسلام. ও মুসলমানর মরদ এবং মাইয়াফুয়া, নিজর ফেট ইবারে হারামিত্তু যেত্তে বাঁচি রাই ফারিবা, মগর ডুলা ন বানা ফরিবো ফেট ইবারে। মগর ডুলা চিনো না? মুসলমান উগ্গা লই, মগ উগ্গা লই ফোঁয়াতি মাছ চাইতে গিয়ে জাল লইয়েরে ডুলা হার আগত্তু ফরিবো? কিয়া জাইর মাঝে ইতার কোনো ফাড়া নাই, যেতলা নে? ইতার জালর মাঝে যেদুন ফরে, বাছা ফরে নে? সেওয়া অইলে ভরিবো নে? কিয়া রাখা? অদি ইয়া মগর থেকে বরাবর মুসলমানে কিয়া ন ফরে? কিয়া নাই জাগা মাঝে শুধু মুসলমান না মানে কিয়া তাই নি পারে দে? ও, হ্যাঁ। আঁর ওই আবু হানিফা রহমতুল্লাহ মজহাবর মধ্যে মকরুহ তাহরিমা, হারামর হাছা আছে কিয়া? হতা বুঝি ফাইজ্জো নে? সেওয়া ফাইলে লর, ডইর মাছ ফাইলে লর, কিয়ারা ফাইলে লর, কুইশ্যা ফাইলে বউ ফরে রে। আন্দা ফাইলে বউ ফরে। মুসলমানত্তু বাছি বাছি ফরা ফরে। হেতল্লা ফেট ইবারে মগর ফেট ন বানাইস, মগর ডুলা ন বানাইস, شوش کم را پاک داری از حرام. ফেট ইবারে যেত্তে তুই হারামি রিজিকত্তু বাঁচাই ফারিবি, হারামি রিজিক গরি তুই বেশি লম্বা হতা। 1 নম্বরর মধ্যে চুরির মাল, হারাম নে হালাল? ফতোয়া দঅ না। এরম কিতাব লাইবো নি ফতোয়া দিতে? চুরি গরি আইন্নে দে মাল হালাল অইবো না হারাম অইবো? ডাহাতির মাল হালাল নে হারাম? কিডন্যাপ গরি টিঁয়া লদ্দিন হালাল নে হারাম? ঘুষর টিঁয়া হালাল নে হারাম? সুদর টিঁয়া হালাল নে হারাম? বকি জকি মাটি গরি মিছা হতা হই আইন্নে দিন হালাল নে হারাম? হারামি জিনিস বেশি, ব্যবসা বাণিজ্য গরিয়রে নাজায়েজ জিনিস যিন খাই ন ফারে, হেইল্লা জিনিসর ব্যবসা গরি হামর দিন হালাল নে হারাম? হিন্দিল্লা যে হনো ধরনর হারামি জিনিস, ইনত্তু নিজর ফেটরে যে আল্লাহর বান্দা ফাক রাই ফারিবো, شوش کم را پاک داری از حرام. আল্লাহর ওলি ফরমাদ্দে, مرد ایماندار باشی والسلام. এ মানুষ ইবা অইলো ফাক্কা ইমানদার মরদ বনি ফারিবো, সুবহানাল্লাহ। ইয়া বুঝি ফাইজ্জো না? হউয়ানরে হউয়ানত্তু, চাইরগানরে চাইরগানত্তু, দিলরে কিয়ত্তুন, অফরজনরে হাসদ গরনত্তুন, জুবানরে কিয়ত্তুন, মিছা হতা দে গিবতত্তুন, ফেডরে হারামি রিজিকত্তুন, আমল গরিয়ুম দে আমলরে মাইনষরে দাহনত্তুন, রিয়াকারিত্তুন, ইয়াত্তা আইবো না? এনগরি যদি বাঁচি ফাইজ্জে দে অইলে, هر که دارد صفت باشد شریف، ور ندارد دارد ایمان ضعیف. চাইরগান বলে যে যা রাই ফারিবো, ইতে সম্মান ইজ্জতওয়ালা, ফাক্কা ইমানদার বনি ফারিবো, সুবহানাল্লাহ। যে চাইরগান রাই ন ফারিবি, হিতে অনে ইমানদার অইবি, মগর দুর্বল ইমানদার অইবি। হাসপাতাল যাইবাল্লা গাড়ি এক্কানর মাঝে লাগে দে 5 বুল তেল। এডে আছে দে বুল। হাসপাতাল ফোঁছি ফারিবো না? ইমান লাগিবো দে, 5 বুল অলা ইমান, 5 লিটারি ইমান জন্নত যাইবাল্লা। হেডে তোত্তু 2 লিটার আছে দে, যাইতে দে ফুলসিরাতর অর্ধেক যাইতে কেচ্ছিত গরি হারি যাবি গই, 5 লিটার দে নাই তোত্তু। হেতাল্লা হদ্দে দুর্বল ইমান। আল্লাহ বেগ্গুনরে বুঝিবাল্লা তৌফিক দান গরুক। ও ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার মানুষ অল। ইমানদার বুঝাইলাম দিয়ে তোমরা। বুইজ্জো না গম গরি? কুতিবা আলাইকুমুস সিয়ামু, তোঁয়ারার উঅরে রুজা ধরন্নান ফরজ গরি দিয়া গিয়ে। মানে হদ্দে আল্লাহ কোরআন শরীফত, তোঁয়ারার উঅরে রুজা ধরন্নান ফরজ গরি দিয়া গিয়ে। একজনে হদ্দে, এত্তর হাঙ্গারা ফরে ন লাত্তো। গুরা 1 মাস। ইন কি এইল্লা উগ্গা শরীয়ত আছে নাকি? ফরজ গইল্লে গরে হন দুই চার পাঁচশো 10 অইতো। উগ্গা হতা আছিল রি। 1 মাস কেন রুজা বলে? হেইল্লা আতাশ গরিবা বুলি অসে। আল্লাহ দে বেশি জানে হবি দিন গাল অক্কলে। আদা কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম। রুজা ফরজ গরি দিয়া গিয়ে দে হামিয়ান শুধু তোঁয়ারা উম্মতে মুহাম্মদিয়ারে দিয়া গিয়ে দে ন, তোঁয়ারার আগত্তু আইস্যিল দে নবী অলর উম্মত অলরে রুজা ফরজ গরি দিয়া গিয়ে। ইটা নুয়া হাম ন, রুজা ফরজ গরন না। কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম। তোঁয়ারার আগত্তু দুনিয়ার মানুষ আইস্যিল নে? নাকি তোঁয়ারা বেগ্গুন শুরুত্তু আইস্যো দে? আমার তো আঁরা তো আখেরি জমানার দুইটা গুণে না। কেন হ? তোঁয়ারার আগত্তু দুনিয়ার মাঝে যেদুন মানুষ আইস্যিল, হিতারার উঅরে রুজা ফরজ গরি দিয়া গিয়ে, ইয়ান নুয়া ইবাদত ন, নুয়া শরীয়ত ন। কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। রুজা হইরে কিল্লা ফরজ গইজ্জে দে বলে? আল্লাহ ফোয়ারে ফোয়ারে উদ্দেশ্য বয়ান গরের। ও মুসলমানর মরদ মাইয়াফোয়া, রুজা ফরজ গরি কিল্লা হইবার নে? লাআল্লাকুম তাত্তাকুন। যারা রুজা ধরিবি, হিতারা গুনাহ হাতাত্তু হামাহা বাঁচি ফারিবি মধ্যে। রুজা ধরিন্যা মানুষ অক্কলত্তুন গুনাত্তু হামাহা বাঁচি ফারিবো মধ্যে। হেতল্লা তিরিশ রুজা, ইন বেগ্গুনরে আল্লাহ, বেগ্গুনে ধরিবল্লা, মুসলমানর মরদত্তুন ধরি মাইয়াফোয়াইন ধরি, আল্লাহ বেগ্গুনরে তৌফিক দান গরো। মাইয়াফোয়াইন, যুবক মাইয়াফোয়াইন দে, বুড়া ন অইলে আর দে গুড়া ন অইলে, হইচ্যা মাইয়াফোয়াইন দে 30 বেগ্গুন ধরি ফারে নে? ন মাতো। এরে মাতো বেতাল অনি যাগো। এইল্লা বেতাল অই গেলে কেন গরিবা? রুজাগুন আব্বার ধরি দিয়া ফরিবো, নামাজগুন আব্বার ফরি দিয়া ন ফরিবো। নামাজ এক্কুয়ারে মাফ, রুজাগুন আব্বার ধরি দিয়া ফরিবো। রুজা শরীয়তর মাঝে 30টা দিয়ে দে, আল্লাহ কেন আসান গরি দিয়ে। ওয়া ইন কুনতুম মারদা আও আলা সাফারিন। ও মুসলমানর ফোয়া, তুই যদি বিয়ারাম অইয়ে দে অইলে, বা তোত্তু আইদ্দা হাইল্লা বিনা সিটাং যা ফরের, ঢাহা যা ফরের, ফানা হামে যা ফরের, মুসাফিরিত যা ফরের দে অইলে, ফাইদ্দাতুম মিন আইয়ামিন উখার। রমজানর রুজা, রমজানত ন ধরিয়েরে, আরবার ধরি দিলেও আল্লাহ রাজি অইবো তল্লা, সুবহানাল্লাহ। হষ্ট অইবো বুলিয়েরে কেন আসান গরি দিয়ে ছয়। কিন্তু রমজানর রুজা উগ্গা ধরি ফারিবা দে ন ধরস দে অইলে, বিয়ারাম ন অইয়ো, মুসাফিরি ন অইয়ো, সুনাকান ন ধরর দে। হিতে ন ধরে। ন ধরি বাদে ওয়াজ শুইন্যে। ও মারে, হামাহা ধরা ফরে বলে, আব্বার ধরি দি। হিতে রমজানর রুজা উয়া রমজানত ধইত্তো বুলি যেদুন সওয়াব ফাইতো, ইয়ান তুলিতি মওত পর্যন্ত 80 বছর রুজা ধরাত তাইলেও হেদুন সওয়াব ন অইবো। রমজানর রুজা রমজানত ধরিলে হেদুন সওয়াব দিবা লাগে। ন বুঝা হতা ইয়া? ইবা আব্বার ধরি দি দুয়া। এগ্গুয়ার বদলে 80 বছর মান ধরাত তাইলেও রমজানর রুজা উগ্গা রমজানর ভুতরে ধইত্তি বুলি যে সওয়াব ফান ফাইতি, হে সওয়াব আল্লাহ তার ন ফাবি। হতা বুঝি ফাইজ্জে না হজানে? আল্লাহর জাতে পাকে রমজান রুজারে খুব বেশি কদর গরিবল্লা তৌফিক দান গরো। আমিন। অবাদে মুসলমানর ফোয়া দাড়ি মুছ ফাগাই ফেলাইয়ে, রুজা ন চিনে। রুজা ন চিনে দে, কেন রুজা ন চিনে দে? দোয়ানত বইস্যে ওয়া। সুঁড়া হার, সিগারেট হার। ইন্না লিল্লাহ। কিলা কো? হেন দিনে দুইজন জমাস করে। হয়তো বাইনে ফইতে টান ন ফাইদি। কি ন ফাইদে বলে? তো ফইতে টান ন ফাইদে কেন দে? ইতে রুজা হারা চিনে না? ন মাতো বা। কেন ধর্ম এলম নাই দে হইদ্দিয়া। হদ্দে হুজুর গিয়া, অ ভাই না, এক গ্লাস ফানি লাই হা ফরে হদ্দে ফর ন অইতে। ইন রোহিঙ্গা শরীয়ত। এক গ্লাস ফানি লাই হা ফরে বলে, নইলে রোজা ন অইবো হদ্দে। ইতে রোজা হারে হয় চিনে নে? রোজা হারে হয়? ফর ফাড়ে দে ইয়ান তুলি শুরু গরি। কি ফাড়ে দে? ফর ফাড়ে দে ইয়ান তুলি শুরু গরি বেইল গলে ফইয্যন্ত মাজর সময় ইয়ানর মাঝে নিয়ত গরি তিন্নান হাম ন গরন। নিয়ত গরি এক্কান অইলদে ন হন, 2 লম্বরত ন ফিয়ন, 3 লম্বরত বউত সুস্বান ন গরন, ন বুঝে। এই তিন্নান হাম ন গরি তাই বাইজ্জে ধরে নিয়ত গরি আরো মানুষ ইবাত্তু কি অইবো? রোজা অইবো। তিনিয়ান ন গরো, কিন্তু নিয়ত ন গরো, রোজা অইবো না? ন অইবো। এতল্লা আর নিয়ত, আসল নিয়ত রাহে মধ্যে, রোজা ধরে মানে কি গরে? নিয়ত রাইক্কে না কথা মানে, নিয়ত রাইক্কে, নিয়ত তা ফরিবো। নিয়ত তারা দিন তিয়া ন অইবো, বউত ন অইবো, রোজা অইবো না? ন অইবো। এতল্লা নিয়ত গরা ফরিবো। ই হতা বুঝন না হতা নাই? তোর এর ভিতরে ফোঁয়াইত্তার ভাত আছে নে? নাই। আমার তুই ফোঁয়াইত্তা ঠান্ডা অই দিয়ে এখন আক্কল গরি তুই। মুসলমান বুড়ো গিয়স গই, রোজা কেনগরি ধরে দে, তুই চিনস নে? আইজো ফোঁয়াইত্তা টান ন ফাই দে তল্লা খাইদ্দে বুড়ো, কেনে জোয়াব দিবার দি? ইতে রোজা ন চিনে দে ন নে? হেতল্লা আল্লাহর জাতে পাকে শিখিয়েরে আমল গরিবল্লা বেগ্গুনরে তৌফিক দান গরুক, আমিন। ফারিয়ুম নে ইনশাআল্লাহ? মাইয়াফুয়াইন হদিন মরদফুয়াইন তো হনো বুঝন নাই। হাত বেড়ে ফারন যার যার ধরি নিবে লিবা কথা। মাইয়াফুয়া যিবা হাইজ অইয়ে, হিবা ফোঁয়াইত্তা গমা, ভাত ফানি হাত দিয়া ইবা হাইয়ে, নিয়ত রাইক্কে। ভাতর তৈতি দিবা তালে গিয়ে, এইল্লা ন? আইজ্জা রোজা গেল গই দুনিয়া। হ্যাঁ, হই ইবাত্তু মাসিক অইলে মত্তর খাই ফেলা ফরিবো। ন হাই থাকিলে, হদে নিয়ত গইজ্জিলাম জানো নে? ফোঁয়াইত্তা, এনগই দিন তিয়া যদি ন হাই থাকি দিলে মাসিকর বাদে, তত্তু গুনাহ অইবো। ই মসলা জানি লইয়া। মাসিক ইবার ফোঁয়ার বাদে কি গরি ফেলা ফরিবো? খাই ফেলা ফরিবো। আর উগ্গা মাইয়াফুয়া, ফোঁয়াইত্তা বেতাল আছিল। মাসিকর অবস্থাত ইবা ভাতর তৈতি কি অই গিয়ে? ভালা অই গিয়ে, গম অই গিয়ে। গম দিন চিনো নে তোঁয়ারা? মাইয়াফুয়াইন গম অই যাগই হদে সাদা রক্ত আইয়ন। মাইয়াফুয়াইনত্তু 10 দিনর ভিতরে 3 দিনর উঅরে, এরে মাঝখানর মধ্যে যেত ডইল্লা রক্ত আইবো আইয়ুক, বেগ্গুন হাইজর রক্ত, শুধুমাত্র কি রক্ত বাদে? সাদা রক্ত বাদে। সাদা রক্ত আইলে বুঝিবা দিয়া কি অইয়ে দিয়া? লাশ। গম অই গিয়ে দি। সাদা রক্ত যেত ন আইয়ে, হলইদ্দা রক্ত আইয়ুক, লাল রক্ত আইয়ুক, হাইল রক্ত আইয়ুক, মেট্টা রঙর আইয়ুক, ইন বেগ্গুন কিয়র রক্ত? হাইজর রক্ত। ই হতা বুঝা গেছে নি? মাইয়াফুয়া তো হলইদ্দা রক্ত আইয়ের, লাল রক্ত ন। মাইয়াফুয়া ইবা ইয়ালা ইন কি হাইজ ধরিবো, নাকি হাইজ বন্ধ অই গিয়ে ধরিবো, মাইয়াফুয়া বুঝি ন ফারের। হযরত ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির দরবারর মধ্যে বলে, এক ঢাকত্তু উগ্গা লাল, আর এক ঢাকত্তু উগ্গা হলইদ্দা আপেল উগ্গা লই, ইমাম সাবত্তু ফুসার গইত্তে গিয়ে, আতত উগ্গা আপেল লই গিয়ে। যার দত্তর মধ্যে ইমাম সাব রহমতুল্লাহ আলাইহি সবক ফড়ার। এলা মাইয়াফুয়াইন হদিন এনে শর্মিন্দা। ও মাইয়াফুয়াইন হন্দিলা শর্মিন্দা হবার নে? হইয়ুম নে এক্কান, নাকি ফুরাই দিয়ুম? হযরতে হাতেমে আসম রহমতুল্লাহ আলাইহি। হাতেম হদে মাইনষর নাম, আসম মানি নাফাক। ইবা 20 বছর দুনিয়ার মধ্যে নাফাক ন অইবা দে নাফাক গলাই। হেতল্লা ইবার নাম উদ্দা করে কি অইয়ে? হাতেমে আসম। আনি নাফাঙ্গা হাতেম। কেল্লা নাফাক গলাই দে হন? মাইয়াফুয়াইনর শর্মিন্দার হতা হইদ্দে। মাইয়াফুয়া হুজুরত্তু মসলা ফুসার গইত্তে গিয়ে, বোরহা তোরহা গাত দিয়েরে হুজুরত্তু মসলা ফুসার গইত্তে গিয়ে, হুজুরর ঢাকে বইস্যে দে রে, ধরে দূরত বইস্যে, দূরত বইস্যে। এদিকে খুঁত গরি উগ্গা বইয়ার খাইট্টে। মাইয়াফুয়া শর্মিন্দা জাত। মাইয়াফুয়া বুঝের দে, হুজুরে ফুইন্যে দে নে, মাইয়াফুয়া শরমে ফরান যাইতো যারিবার তো। হুজুরর মনত্তু কেনে ইল্লা হাম অইলা। এন গরি শরমার দে হতা হুজুরত্তু। হুজুরে হদ্দে, মাইয়াফুয়া, আঁই হানে ন ফুনি, ঢাকে আয় গম গরি, ডঁর গরি হ। ও আল্লাহ, ন ফুনি তইলে। মাইয়াফুয়ার মনে মনে হদ্দে, আঁই কুনুত গইজ্জি দিবা, ন মাতো বা। হুজুরে ন ফুনে, আর শরম লাগে ইবাত্তু? মাইয়াফুয়াত্তু শরম ন লাইবল্লা, হুজুর নাফান কুয়ালাই, মাইয়াফুয়ারে ঢাকে আনি, ডঁর গরি হোয়া বাইয়ারার, মাইয়াফুয়াত্তু শরম ন লার, ও বেইজ্জতি বুঝর দোয়া। এ মাইয়াফুয়া মসলা ফুসার গরি যাইগই বাদে, হিবা বলে 20 বছর ফান জিয়াতা আছিল। 20 বছর পর্যন্ত দুনিয়ার মানুষ বেগ্গুনে নাফান কুয়ালাইয়ে। হযরত হাতেমে আসম রহমতুল্লাহ আলাইহি। কিয়া মাইয়াফোয়া যাইগই বাদেও যদি আব্বার অইন্য মাইনষর লই নাফাং ন দিয়ান হই ফেললে, ও বাজি, ইন্দা আঁর মন তো নাফাং গলাইয়ে দে, তইলে উবা ফুইন্নে। হইয়েরে গরম মাই দুদ্দা মনে মনে শরম লাইবো বুলি, মাইয়াফোয়া দুনিয়াত যেতক্কাল জিয়াতা আছিল, হেতক্কাল নাফাং গলাই দুনিয়াত্তু গিয়ে। ইজ্জতরে এক্কা এক্কা হেফাজত গরি, বিশাল হেফাজত গরি। আল্লাহু আকবার। হিন্দিল্লা শর্মিন্দা জাত মাইয়াফোয়াইন হদিন। হুজুরত্তুন মাইনষর শিক্ষার মাঝে হায়েজর হতা ফুছার গইত্তে শরম লাগ। তো ফোয়া উগ্গুয়া আতত গরি নিয়ে বলে নরিন মিক্কা। আপেল গুলা উগ্গুয়া নিয়ে হইলাম দে অদ্দক লাল, অদ্দক অলইদ্দা। হদ্দে ইবা হুজুর গরে দে গইয়ো। ফন্না ফরার হুজুররে দি, ইমা বনে সাবরে। দিয়ে, সাদ্দে হুজুরে সাদ্দে গুলা ইবা, অদ্দক লাল, অদ্দক কি? অলইদ্দা। অলইদ্দা। ছুরি এক্কা দালে ফোয়া মাত্র হাডি আব্বার থাক গরি দি, জাত মারা দেবে। গুলা ফিরাই দি। মাইয়াফোয়া গুলা ওয়ালি দি গিয়ে, আর সোয়াল সোয়াল নাই। মাইয়াফোয়াও হনো হতা ন হইলো, হুজুরেও হনো হতা ন হইলো। সবক ফরাইয়া হইয়ার আর শাগিরদ আইন দেখো, হুজুর কি মামলা? আপেল উগ্গুয়া দিয়ে দে, অনে ন হাইলে আঁরা নাই নে। হতা বুঝন না হতা নে। ইবা দিয়ে, ইবার ঘরর মাঝে দোয়া ছুরি নাই দে নাকি? অনত্তি ইবারে হাডিয়েরে আব্বা ফিরাই দিয়া বুলে, আঁরা হাডি জানি, আঁরা ভাগ গরি দিবা বুলি কইছিলাম। আব্বার ফিরাই গিয়া দিলা। হুজুরে ফরমার দে, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, তুরা ন বুঝস, মাইয়াফোয়া আঁত্তু মসলা ফুছার গইত্তে আইস্যে দে। ও হুজুর সাব, ইমাম সাব, মাইয়াফোয়া উগ্গুয়াত্তুন লাল রক্ত নিয়লি বাদে, অলইদ্দা রক্ত বাইর অইলে, হাইজ ধরিবো না নাকি হাইজ বন গিয়ে ধরিবো? ইয়ান ইবাত্তু ফুছার গইত্তে শরম লাগদে তল্লা, আপেল উগ্গুয়া দি বেড়াইয়ে দে, অদ্দক লাল, হইলা লাল রক্ত বাইর অইয়ে দে, আর অদ্দক অলইদ্দা মানে ইয়া অলইদ্দা রক্ত আইয়ে দে, ইনর হাইজ ধরিবো না নাকি অদে গম গিয়ে ধরিবো? আঁই আপেল ইবা হাডিলে, আপেলর ভুতরে হন্দিল্লা সাদা। এতর মাঝে সাদা বাইর গরি দিয়ে দে, ও মাইয়াফোয়া, তোর অলইদ্দার দ্বারা হাইজ বন্ধ ধরা ন যাইবো, ভুতরত্তুন কি বাইর অওয়া ফরিবো, আপেলর ভুতরে যেইল্লা হেইল্লা অওয়া ফরিবো, আপেলর ভুতরে হন্দিল্লা সাদা, সাদা রক্ত যেতক্কাল ন অইয়ে, এতক্কাল তোর হাইজ থাইবো। সুবহানাল্লাহ। بو حنیفہ بود امام باصفا، آن سراج امتان مصطفیٰ۔ ইমাম আবু হানিফা রহমতুল্লাহ। তইলে মাইয়াফোয়াইন হদি ইনত্তুন হেইল্লা বেতাল অই যাগই নাকি ন যাগই? ইন্দিল্লা অইলে যদি ফোঁয়াইত্তা বেতাল আছিল, দিনর মাঝে গম গিয়ে দে অইলে, সাদা রক্ত আইস্যে দে অইলে, হেত্তর মাঝে আর আজিন্না ফইয্যন্ত অদে রোজা ধইজ্যে দে মাইনষর গরি ন হাই থাকা ফরিবো। ইয়ান বুঝা গেইয়ে না বুঝা নাই? আল্লাহর জাতে পাকে বিয়াগ্গুনরে বুঝিবল্লা তৌফিক নসিব ফরমক। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই লুড়ির চানর আখেরি তারিখ আইদ্দে হালিয়া, আইজ্জা নয়, আইদ্দে হালিয়া, হযরত সালমানে ফারসি রাদিয়াল্লাহু তাআলা আনহু রওয়ায়াত নকল গরে দে, শাবানর আখেরি দিনর মাঝে যাই ইমামুল আম্বিয়া জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়াজ গরের নিজর দেশ উম্মতরে। কি হর? قد أظلكم شهر عظيم। ইয়া, তোঁয়ারার মাথার উঅরে উগ্গুয়া ডঁর মাস আইস্যে। ইবা হন্না? রমজান মাস, হাইল্লা বাদে হুর আইস্যে নে? ন মাতুয়া। ইবা বড় মাস, বেশি বড় মাস। شهر مبارك, ইবা বেশি বরকতিয়া মাস। রমজানর মাঝে বরকত আছে দে লত ফাইয়্যো না, তে তজরবা গরি। অক্কল জিনিস যিন রমজানর মাঝে হাইতো ন ফা, রমজান আইলে হাইতো ফা নে? সুন্না উগ্গা সোনা উঠে বেত্তাল বেত্তাল, হুন্তু হুন্তু আই যাবে। আল্লাহর কুদরত। ইয়া হা গই চাই, ন ফাবি। এই রমজান তাআলা বরকত দিবো দে। আর রমজানর মাঝে যেদুন হাবি হাছে না, ফেট খারাপ নে? আল্লাহু আকবার। ইন আশ্চর্য মামলা। شهر عظيم، شهر مبارك، يزاد فيه رزق المؤمن। ইবা এন বরকতিয়া মাস, ইবার মাঝে ইমানদারর রিজিক আল্লাহ বাড়াই দিবো। জীবনত ন হদ্দে খেজুর, রমজান আইলে হুন্তু হদ্দে? বাড়াই দের নে? হঅ না? কলা লই, ঘি লই, দুধ লই, চিনি লই, এন কি হা হাদ্দে বাজে রমজান আইস্যে দে। আল্লাহ ব্যবস্থা গরি দিয়ে দে। ন মাতুয়া? এই রমজান মাস ইয়ানর মাঝে আল্লাহ তাআলা جعل الله صيامه فريضة। আল্লাহ তাআলা ইয়ে রমজান রোজা ধরনরে ফরজ গরি দিয়ে, وقيامه تطوعا। ইবারে তারাবি ফরন রাতিয়া, ইনরে নফল বানাই দিয়ে, সুবহানাল্লাহ। যে হনো উগ্গুয়া আল্লাহর বান্দা এন্দিল্লা সওয়াব বুলি বুঝিয়েরে, এন্দিল্লা রমজান রোজা ধরিয়েরে রাতিয়া তারাবি ফরিবো, আল্লাহর জাত পাকে মানুষ ইবার জীবনর গুনাহ মাফ গরি দিবো। হেন্দিল্লা এক্কান দামি মাস আইস্যে, এ মাস ইয়ানর মইধ্যে যে হনো উগ্গা আল্লাহর বান্দা এক্কান দাসে ফরজ আদা গরিবো, এক ওয়াক্ত ফরজ নমাজ ফরিবো, আল্লাহর জাতে পাকে 70 গান ফরজ আদা গরি দে সওয়াব দিবো। যে হনো আল্লাহর বান্দা নফলি আমল এক্কান গরিবো, ইবারে অইন্য মাসর ফরজর সওয়াব দান গরিবো। কেন হঅ? এ মাস ইয়ানর মইধ্যে তিন বরাত গইজ্জে, ফয়লা أوله رحمة وأوسطه مغفرة وآخره عتق من النار। ফয়লা 10 তারিখ 1000 রহমতর রহমত, মাঝর 10 তারিখ আল্লাহ গুনাহ মাফ গরিবো, শেষর 10 তারিখ মাঝে জাহান্নামত্তুন মুক্তি দান গরিবো, খালাস, খালাস, খালাস দিবো। হিন্দিল্লা রমজান মাসরে কদর গরিবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরো। আমিন। এই যে হনো উগ্গা আল্লাহর বান্দা রমজান মাস ইয়ানর মইধ্যে হনো উগ্গা রোজা ধইজ্জে দে মাইনষরে ইফতার গরাই ফারিবি, আল্লাহর জাতে পাকে রোজা ধইজ্জে দে ইতে যেদুন সওয়াব ফাইয়ে, ইফতারি হাবাই দে ইতারে, উতে রোজা ধরি ফাইয়ে দে এদুন সওয়াব তরে দান গরিবো। ও রোজা ধইজ্জে তো হম ন গরিবো। অদে ইয়া রাসূলুল্লাহ, আঁরা রোজা ইফতারি হাবাইবল্লা দে আঁরার তো এদুন দে কিছু টিয়া ফইসা তহবিল নাই। হদে এক গ্লাস ফানি হাবাই ন ফারিবি? ন মাতুয়া। আল্লাহর জাতে পাকে বুঝিবল্লা বেগ্গুনরে তৌফিক দান গরুক। তো আঁরার ফারার মাঝে আঁরার মসজিদর ঢাকে উগ্গা মাইয়াফুয়া আছিল। আঁরা বউ ডাকিতাম। আসরর ফর অইতে লই ফানি গরা হুন্তু হুন্তু ঠান্ডা ফানি আনি মসজিদর মাঝে দরজার মাঝে ইত্তি রোজার মাঝে ইফতারি গরিবল্লা। সওয়াব কেমন ফাইবো হন লাগে? হেতল্লা ইফতারি হাবাইবল্লা তোত্তু তৌফিক নাই দিরি, ফাইফর ফানি আনিয়েরে হাবাইবল্লা তৌফিক বেগ্গুনত্তু নাই। তে একজনে এক জগ জগ আনি রাখ, বেদাসি কিনা হয়, মারামারি ফাড়াফাড়ি গিয়া দিয়া ফরে, গরু লিয়ে টানাটানি দিয়া ফরে। যে যিয়ান ফারে ইয়ান হাবাইবা দিরি। এব্বে কিচ্ছু হাবাইবার নাই। তুঁই হদুন বরাতর মাঝে ইফতারি ফাইয়্যো। তোঁয়ারগুন তুঁই হঅর দিরি। আর একজনে হদুন এমনি ইতার ইফতারি ইফতারি। তোঁয়ারগুন হিতারে দে নে। ইতে তোঁয়ারগুন হউক। ইয়া তুঁই রোজাদাররে ইফতার ন গরাইলা? ন মাতুয়া। ইতারগুন তোরে দে। তুঁই রোজাদাররে ইফতার গরাইয়ো সালা। হাই অইয়ে, সওয়াব অইয়ে। ফারিবা নে? ন জানো, ন বুঝো বালা হতা। তোঁয়ার ইফতারি, তোঁয়ারত্তু ইতার ইফতার, তোঁয়ারত্তু ইতারে হাবাইবল্লা নাই, ইতারত্তু তোঁয়ারে হাবাইবল্লা নাই। তোঁয়ারগুন হিতারে দনে তুঁই ন হঅ নি? তইলে তোঁয়ারগুন হিতারে দিবা, রোজাদাররে তুঁই কি গরাইলা? ইফতার গরাইলা। হিতারগুন তোঁয়ারে দো, তোঁয়ারে হিতে ইফতার গরাইলো। তুইও সওয়াব ফাইলি, তোর রোজার সওয়াব তুই ফাইয়স, ইফতারি গরাইয়েরে ইয়ে উগ্গা সওয়াব ফাইলি, ডাবল সওয়াব। কেন ফাইয়ন নে? এতল্লা ইফতারর মুত্তর মাঝে মিনি জুড়িয়ার, হেঙ্গুরিয়রে দান সাহাওত গরি হাবাইবল্লা, হাইবল্লা, আল্লাহর জাতে পাকে বিয়াগ্গুনরে তৌফিক দান গরো। কিন্তু দাহাইবার নিয়ত গরি জুড়া দিয়ে দিলে সওয়াবর জাগার মাঝে শিরিক গুন অইবো। হেতল্লা আঁরা দাহাইবার তাহাইবার নিয়ত ন গরিম, এখলাসর সাথে, ফুয়াইত্তে হাই ফাইল্লেও বালা, ন ফাইল্লেও বালা। কেন গো? ইয়ে রোজার মসলা আরি। আরেক্কান মসলা। টাইম অই গিয়ে। উগ্গা মানুষ ফুয়াইত্তে ভাত খানি ইত্তি। ধরো ইবে 3টা বাজে হাই ফেলাই। হিবাক্কা ঘুম বাড়িওয়ালা মানুষ দিয়ে বেড়াই দিয়ে ডাহা দিয়ে যেতুন 2টা বাজে, 2:30 বাজে ভাত হাই ফেলাই। বেগ্গুনে হাই আব্বার নেইত্যে। নেইত্যে দে রে বউ জামাই মিলমিলাপ গইজ্জে। ফুয়াইত্তে ভাত হাই বাদে নিয়ত গইজ্জে। হাইল্লা রোজা ধরিবো দে অনর। ইন গম গরি বুঝি লইয়ো হতা। কে এন মানুষ অল আছে দে আইজো, দাড়ি মুছ ফাগাইয়রে এন্দিলা রুকুত গিয়ে ইয়া রুকুত, রুকুত। রুকুত ন জানো? লাড়ি ধরি দি, আঁরা তো উজুর মাঝে লাড়ি ধরি দি। রুকুর মাঝে লাড়ি ধরি দি মানুষ অই, ফুয়া উগ্গা মরি যাবো। আরো মইজ্জা বাপ। রমজানর দিন দুই আগত্তু মাদ্রাসার মধ্যে গেইটর মাঝে দোয়ানত বই হদা, রমজান আইস্যে, বেইয়ানদের ডাকে জানি বেইজ্জন দিরি আর। আফসোস গরের দে। মাইনষরে হঅর দোয়া। তইলে রমজান আইলে বেইয়ানদের ডাকে জানি পারে নি? হঅর তো ন পারে দে। দিনত, রাইত অইলে কিয়া? ন মাতো কা? এন ন পারে দিয়া ন ঠিক ফইরা বলে ন হইতো। ইসলাম ধর্ম শুরু শুরুর মধ্যে রাইত অদ্দে বেতাল আইস্যিল। এশার ফরে নেডিলে আর ইয়ান দূরে দূরে যা। ইয়ান যা কিছু গরি ন পাইতো। এডে আঁধারর মাঝে আসু আসু গরি হযরত ওমর ধরা আইয়ে। রসুল সাল্লাম যাই হদ্দে, রসুল আঁতে বেতাল গিয়ে, ওদিন হবে ইয়ান দূরে খুলি দিবে, ইয়াল্লা, মাফ গরি দিবে। হতা বুঝি আল্লাহ হদ্দে তোঁয়ারা আঁধারর মাঝে ন মানিবা। কইবারে, علم الله أنكم تختانون أنفسكم। হদ্দে তোঁয়ারা নফসর খিয়ানত গরিবা, আল্লাহ কইবারে না যা, তোঁয়ারা খুলি দিবা, রাইত গরি পারিবা। তো ফুয়াইত্তে হাইয়রে নিয়ত গরি বাদে নেইত্যে দে রে, এইল্লা এক্কানা বউ হাতত যাবানোর না? ন মাতুয়া। ইতে হদ্দে এহন ফঅর অইবো নিয়া? বেডিবার ডাকে জানি ফাইজ্জুম। সহজে আর মৌকা অইলে মাঝে একটা হাম গরি লইয়ে না। অথবা বউ জামাই হাতইজ্জা, অথবা বউ আছে জামাই হাতইজ্জা, অথবা জামাই বউ হাতইজ্জা, যে কি বউ না, মোটামুটি ফুঁয়াইত্তে হানা ফিনা খাই বাদে, নিয়ত টিয়ত গরি বাদে আব্বার কি গইজ্জে? মিল মিলাপ গইজ্জে। গুনাহ অইবো না হনো? ন মাতো। ন অইবো। ফঅর ফাড়িবার আগে আগে যদি বউ জামাই মিল মিলাপ গরি ফাইজ্জে দে অইলে, ফঅর ফাড়িবার আগত্তু আজুরি গেছ গই দে অইলে, বস, ফঅর ফাড়িলে দে কুলে ন ফারা। ফঅর ফাড়িবার আগে আগে তোর হাম শেষ। ন বুঝন নিকি হতা? রোজার মাঝে হনো ডিস্টার্ব অইবো নে? ন। তইলে ফঅর ফাড়ের দিয়া তোঁয়ারা দুনিজনর গা ন ফাইক্কা, ইন বুঝাইতো চাইদ্দে হতা। হতা বুঝন না হতা নে? তোঁয়ারা ফঅর ফাড়ের দিয়া তোঁয়ারা গোসল গরিতো ফাইজ্জো নে, রাত্তর মধ্যে আজান, আল্লাহু আকবার আজান দিয়ে, অথবা ফুঁয়াইত্তে ওরা খানা বনি গিয়ে, এন গদি ইতা ঘুম তো তাম্বাই। ইয়া ইতারা গা ফাক না ফাক? না ফাইক্কা গা লই ঘুম গিয়ে দেওয়া। হে দূরর মধ্যে উঠত দিয়া রোজারে খুলে না ফাইক্কা গা লই ফারাইয়ে নে? ন মাতে। ফারাইয়ে। হেন্দিলা না ফাইক্কা গা লই যদি রোজা ধইজ্জে দে অইলে ইয়া রোজা ধরা ন অরা? ইতে গোসল গইত্তে গইত্তে 1 ঘন্টা আধা ঘন্টা ন লার নে? 1 ঘন্টা আধা ঘন্টা রোজাত্তু হারা ন যার নে? এত্তর মাঝে হনো না ফাইক্কা গা লই রোজারে খুলে ফারাইলে রোজার লা ক্ষতি অইবো নে? রোজার ক্ষতি ন অইবো, ইয়ান আলিদা আলিদা গুনাহ অইবো দে, মগর রোজার গা রোজা অই যাইবো। সুবহানাল্লাহ। হতা বুঝি ফাইজ্জে নে? এক্কান। 2 লম্বরর মাঝে রোজা ধরিয়রে বেডিয়াইন্দে সালন নুনানুনি চাই ফারে নে? গম গরি বুঝা ফরিবো হতা। ইন হইতে যাইদ্দে রে। আচ্ছা, তুঁই ইয়া রোজা লইয়রে, ফঅর ফাড়ি বাদে রোজারে খুলে আধুয়া গা ফারাই দিয়া, গোসলর মাঝে ফরজ কোয়া? ন মাতে। তিন্নান। এক্কান কি? 1 লম্বর? 1 লম্বর কি গরন? গলগলা গরন। গলগলা গরন ফরজ নে? না গলগলা ন গইল্লে গোসল অইবো? নাকর ভুতরে নরম হাড্ডি দিলে ধুই ফেলন। তইলে গলগলা গরিবা দে হেডে তুঁই গালর ভুতরে এন এক্কান জাগার মাঝে রোজা ধরর, এডে নুনা ফানি বাদে কিচ্ছু নাই। কি ফানি বাদে কিচ্ছু নাই? এডে বেগ্গুন নুনা ফানি। বুট মাইত্তে যাতে মাছ চাইবল্লা। বুটর মাঝে ওয়া, সাগরর মাঝে নুনা ফানি নাকি মথুরা ফানি? গমে চালেরি। ইন্দা নুনা ফানি বাদে কিচ্ছু নাই। তো নুনা ফানি দিয়েরে এলা গালর ভুতরে দিয়েরে গলগলা গরা ফরিবো নে? ন ফরিবো? তো ফরিলে রোজা, নইলে গোসল অইবো নে? তইলে নুনা ফানি লইয়েরে গলগলা গরিয়েরে যদি গোসল গরি ফারত দে অইলে, বেডিয়াইন্দে জিরা গার মাঝে সালনর জুল বাজাই দিয়েরে কেনে ফাইত্তো? নুনার দানুনি। ন বুঝো হতা? তোত্তু গোসল গরা ফরেদ্দে কি ফানি লই? নুনা ফানি লই। নুনা ফানি গালত ন লস? এনে ন গর? এনে ন গর? জিরার মাঝে নুনা ফানি বাইজ্জে নে? তো বেডিয়াইন্দে কি গরি জিরার মাঝে বাজাই দি থু গরি ফেলাই দিলে? বেডির ফিডা খাবার না। বেডাইন হই না, হন্দিলা আতাইছে। ইতে, এই, আমি কি ইয়ে? কেন কইতাম, রোজা ধইজ্জি দে। রোজা ধইজ্জি বুলি সামান আনুনি ন চাইয়েরে, বেতেলা ন গরিবো। এক্কানা গরি জোরে আঘাত দিলে, থু গরি ফেলাই দিলে, অসুবিধা অইবো না? ন অইবো। হেতল্লা আল্লাহর জাতে পাকে ইন বেগ্গুন জানিয়েরে আমল গরি শরীয়ত আসান নাকি কঠিন? আসান। আসান। কেন আসান? الدين يسر। ধর্ম হন্দিলা আসান, ইনরে মাইনষে ন বুঝিয়েরে কঠিন গরি ফেলাই। হেতল্লা জানিয়েরে আমল গরিবল্লা, এলমর সম্বন্ধে বেগ্গুনরে মেহনত গরিবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরো। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. ইস্তেগফার দে দুরূদ শরীফ পড়ো। لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে এক্কানা দোয়া গরি। দোয়া হদিয়ান হাস গরি, দোয়া কবুল গরে দে টাইমর ভুতরে এক্কান ইফতার গরিবার আগত্তু দোয়া গইল্লে আল্লাহ তাআলা কি কবুল গরে বলে? হেতাল্লা আবার ইফতারি লই মুখ তুলিয়েরে যদি বই তাইলে ইয়ানর মধ্যে আল্লাহ বেশি খুশি বলে, না হাই না হাইয়েরে। গম গরি বুইজ্জো। হেতাল্লা দোয়া গরিবল্লা এডে ইফতারি টেফতারি বাদ দিয়েরে, উনতে ইফতার অত্তে মানে এডে ফশ্চিম মিক্কা বইয়েরে এঙ্গুর মোনাজাত গরান গরিবি দোয়া কবুল গরিবল্লা। ইফতারি মুখ তুলিয়েরে দোয়া ফরি ন ফারে? দোয়া ইফতারি গদ্দে ন অইয়ে দে। হানাল্লাহ, যোগ দইন্য দোয়ার কথা বাদ দিবা লাগে না। ইফতারি তো হন মারি দে, ইফতারি দোয়া তাও বাদ দিবা লাগে। ইফতারি দোয়া তো ন ফরদে হইয়ে। আঁই হন্নর মাঝে হইয়ি, কিতাবর মাঝে মসলা আছে দে, বউ জামাই মিল মিলাপ গরিবার সময় কি ফরা ফরে? দোয়া ফরা ফরে। না ফরাই দে রে, কিতাবর মাঝে ফরাই দি দিবা। ফুয়া উগ্গুয়ারে হদ্দে হুজুর দোয়া তো অইতে কথা একদম টাপ তাইব নাকি? এর অত্তর মাঝে কি ওর দোয়া? আঁই হইদ্দে তুই দে বান্ডা তুই লুঙ্গি হাঁদলে বেলাবি হল্লা। কেনে? নম্বর তো কেন দোয়া? হে রে, বউ জামাই মিলাপ গরিবার সময় দোয়া আছে। উগ্গুয়া হাম শুরু ন গইত্তে দোয়া, আর উগ্গুয়া হাম শেষ গরি বাদে দোয়া। ফরন ইন্দু নুয়া। হারাম বিল্লাহ। ফইত্তে জানা ন ফরিবো না? ফরিবল্লা জানা ন ফরিবো না? ফত্যি দিন ইন গরে দে হাম, ন গরে দে অনেক আছে না মানে? বেগ্গুনে গরে, মগর দোয়াগুন ন শিখে। আল্লাহু আকবার। ফইলা দিন বিয়া গরি মত্তর, বউ জামাই দোনো ইয়ারো, বউঅর কোয়ালর উঅরত্তু চুলর লরা উগ্গুয়া ধরিয়েরে ফুয়া উগ্গুয়া ফরা অইলে ফইলা রাইত্তার রাইত। ইবা জীবনর মাঝে একবার গরে দে। যেদিন বিয়া গরিবি দল অইবি হিদিন দি। ইবা তো ন জানে। তুই হিবা ন জানস, দোয়া এদিনও ন জানস, ফুয়াইনে বিয়র, হাইল্লা আইজ্জা উগ্গুয়া, হাইল্লা উগ্গুয়া, ফৌর উগ্গুয়া, তৌর উগ্গুয়া, দোয়া দুরুদ ছাড়া, তে এক্কু হতা আরিন গরু চরর ডইলে দি। গরুয়ে দোয়া ফরে না? আমার তো, তা আঁই ফরি দি, তে কুড়িলাম, আমি কেন অইলাম না? হ্যাঁ, আর কোন লেখার মাধ্যমে এনে শরীয়ত মজুর নেই। মগর দোয়া দুরুদ যদি অইলে, ফুয়াই মাইনষে গাইল দিতে, তুই সাত জনম ন ফরাই। হ্যাঁ, ন মাইনষে? দোয়া ন ফরি দিবারে সাত গরি জনম ন দিতে। দোয়া ফরি দিলে কিয়র জনম? সাতর জনম। দোয়া ন ফরিলে অসাতর জনম। তো সাতর জনম দিবা নাকি অসাইট্টা জনম দিবা? তো সাতর জনম দি দোয়া শিখা ফরিবো না? ইমাম সাব তো কোকো চা হাবাইবা। এলে 70 টিয়া হাদিয়া দিবা, হাদিয়া শিখি ফেলাইও। আল্লাহ বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক। তো এতে আর একটা দোয়া গরি ইনশাআল্লাহ। টাইম বেশি গরি 10:30টা বাজি গিয়ে, 2 ঘন্টার তরে বেশি গিয়ে। اللهم آمين، اللهم آمين. اللهم أنت السلام ومنك السلام. تباركت ربنا وتعاليت يا ذا الجلال والإكرام. اللهم لا أحصي ثناء عليك، أنت كما أثنيت على نفسك. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. تولج الليل في النهار وتولج النهار في الليل وتخرج الحي من الميت وتخرج الميت من الحي وترزق من تشاء بغير حساب. رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا صلى الله عليه وسلم وبالقرآن حكما وإماما. ربنا ظلمنا أنفسنا. أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. الحمد لله رب العالمين. أسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم والعصمة من كل ذنب. لا تدع لنا ذنبا إلا غفرته يا أرحم الراحمين. ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا مسافرا إلا بلغته أو رجعته، ولا صعبا إلا سهلته ويسرته، ولا يتيما إلا رحمته، ولا ميتا إلا غفرته، ولا أرملة إلا زوجته، ولا حاجة من حوائج الدنيا والآخرة هي لك رضا إلا قضيتها يا أرحم الراحمين. اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك. الهی میں ہوں بندہ بس گناہگار، الهی میں ہوں بندہ بس گناہگار، کہ مانگا در سے تیرے دن میں سو بار۔ الهی تو شہنشاہِ جہاں ہے، الهی دوسرا تجھ سا کہاں ہے؟ نہیں قادر الهی کوئی تجھ سا، نہیں عاجز الهی کوئی مجھ سا۔ الهی بخش دے اپنے کرم سے، چھڑا دے دین اور دنیا کی غم سے۔ الهی ہم سبھی محتاج تیرے، الهی بخش دے ماں باپ میرے۔ الهی رکھ میرے اولاد کو شاد، نہ کر دے تو گناہ خواری میں برباد۔ الهی آسرا رکھتا ہوں تیرا، تو کر دے خاتمہ بالخیر میرا۔ ও আল্লাহ রাব্বুল আলামিন, আরহামার রাহিমিন। দুনিয়ার মধ্যে গুনাহ গইত্তে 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 দুনিয়ার খুলদি ফুরাই গিয়ে গই আল্লাহ। ও আল্লাহ, আসমানর নিচে জমিনর উপরে আল্লাহ, যেদুন আঁরার গুনাহগার বন্দা অক্কল আছি মুসলমানর ভিতরে, বেগ্গুনর গুনাহ খাতা মাফ ফরমাই দে আল্লাহ। হযরত বাপ আদম আলাইহিস সালাম হতে শুরু গরি পর্যন্ত, ইয়ার আগত্তু চলি গিয়ে দে ইমানদার বন্দা অক্কল কবরস্থানর মধ্যে গিয়ে গই দে আল্লাহ। এন্দিল্লা দুনিয়াত্তু গিয়ে দে ইমানদার গুনাহ খাতা মাফ ফরমাই দে আল্লাহ। খাস গরি হের ভিতরে আঁরার বাপ মা, আঁরার দাদা দাদি, নানা নানি, আঁরার হউরা হউরি, আঁরার উস্তাদ অল, আঁরার ছাত্র অক্কল, আঁরার হঅর গুষ্টি, আঁরার বিয়াইর গুষ্টি, আঁরার তালর গুষ্টি, উস্তাদর গুষ্টি, ছাত্রর গুষ্টি, নানার গুষ্টি, দাদার গুষ্টি, বন্ধু বান্ধবর গুষ্টি, আড়াইল্লা আড়াইল্লা প্রতিবেশী অক্কল, বেগ্গুনর গুনাহ খাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, আজিয়ার মাহফিল কবুল ফরমাই দে আল্লাহ। আল্লাহ, সাহেবে দাওয়াতে মেহনত গরি, পয়সা খরচ গরি, যে মাহফিল আয়োজন গইজ্জে আল্লাহ, এ মাহফিলর মধ্যে যেদুন টিয়া পয়সা খরচ গইজ্জে, দুনিয়া আখিরাত দুনো জাহানর মধ্যে উনারে নেক বদল আতা গরো আল্লাহ। এ মাহফিল আয়োজন গরিবল্লা যেদুন মাইনষর মেহনত আছে, কোশিশ আছে আল্লাহ, কে মৌলভী সাব ব্যবস্থা গরের, কে মাইকর ব্যবস্থা গরের, কে খানা ফিনার ব্যবস্থা গরের, কে অর্ডারর ব্যবস্থা গরের, কে আরেক্কান গরের, আরেক্কান গরের। যেদুন মাইনষর আবেদন আছে, বেগ্গুনরে দুনিয়া আখিরাত দুনো জাহানর মধ্যে জাযায়ে খায়ের নসিব গরো আল্লাহ। খাস গরি আল্লাহ, মাঝি অলর আবেদন আছে, অনুমতি ন দিয়ে দে আল্লাহ, পুলিশ অলর আবেদন আছে, ইতারার চাকুরি বাকুরির মইধ্যে বরকত দঅ আল্লাহ, ইতারারে দুনিয়া আখেরাত দুনো জাহানর মইধ্যে তরক্কি দঅ আল্লাহ। আল্লাহ, হেন মাঝি হদ্দে, সেন মাঝি হদ্দে, দুনিয়ার মইধ্যে যেন ইজ্জতর এক্কান লকব দিয়স, কিয়ামতর মাঠত গেলেও ইজ্জতর সাথে তাই ফারে ফান। দুনিয়ার মইধ্যে আদল বিচার গরি, আল্লাহ, সহি বিচার গরি, হেন গরি ইজ্জতর লকব বাকি তা ফান গরি চলিবল্লা কবুল গরি লঅ আল্লাহ। দ্বীনর হামর মইধ্যে বেশি বেশি সাহায্য গরিবল্লা কবুল গরি লঅ আল্লাহ। ও রব্বাল আলামিন, আরহামার রাহিমিন, আরো যেদুন মাইনষে সাহায্য গইজ্জে বিয়াগ্গুনরে দুনিয়া আখেরাত দুনো জাহানর মইধ্যে জাযায়ে খায়ের নসিব গরো আল্লাহ। ইয়া রব্বাল আলামিন, আঁরার ভুতরে হত দইল্লা অসহায় আল্লাহ, অসুইক্কা মানুষ আছে। রব্বাল আলামিন, সমস্ত মুসলমান যেদুন বিয়ারাইম্মা আছে, তারার বিয়ারামরে সারা গরি দে আল্লাহ। খাস গরি এই মজলিসর মইধ্যে শরিক অইয়ে বিয়ারাইম্মা, আল্লাহ, মুনাজাতত শরিক অইয়ে বিয়ারাইম্মা, তোর কুদরতর এলাজ দিয়েরে আঁরার বিয়ারামরে সারা গরি দে আল্লাহ। ও আল্লাহ, আঁর বইন উগ্গা বেরে লবে জানে এহন ফরান যা অশান্তির মাঝে 1000 দোয়ার দরখাস্ত গরের, ও আল্লাহ, হায়াত তাইলে আল্লাহ সারা গরি দঅ, হায়াত ফুরাই গিয়ে দিলে ইমানর সহিত মউত গরো আল্লাহ। আল্লাহ, আরো যেদুন বিয়ারাইম্মা মানুষ দুখ ফাদ্দে আছে আল্লাহ, হায়াত তাইলে সারা গরি দে আল্লাহ, হায়াতর রশি হাডি গিয়ে দিলে, ফুরাই গিয়ে দিলে, ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ মুখর সাথে ফরাই, ইমানর সহিত মউত গইজ্জো আল্লাহ। ও রব্বাল আলামিন, আরহামার রাহিমিন, যেদুন বাপ মা অক্কলে ফুয়াইন সুয়াইন্দর বাবতে ফেরেশানিত ফইজ্জে, অশান্তিত ফইজ্জে, বিয়া শাদির বাবতে অশান্তিত ফইজ্জে, অইন্য বিভিন্ন হাজর বাবতে অশান্তিত ফইজ্জে, এদুন ফুয়াইন সুয়াইন্দর বাপ মারে, ফুয়াইন সুয়াইন্দর বাবতে অশান্তিত্তুন উদ্ধার গরি লঅ আল্লাহ। ইয়া রব্বাল আলামিন, আঁরার ফুজ্জিয়াইন্দরে এলম ফরিবল্লা, এলম ফরাইবল্লা, মাইয়াফুয়াইন পর্দার সহিত চলিবল্লা, যেন্দিল্লা ফাক্কা ইমানদারর হতা হইয়্যে আল্লাহ, এন্দিল্লা ফাক্কা ইমানদারর অন্তর্ভুক্ত অইবল্লা কবুল গরি লঅ আল্লাহ। ও আল্লাহ, রমজানর 30 রোজারে ধরিবল্লা কবুল গরি লঅ আল্লাহ। রমজানরে কদর গরিবার তৌফিক দে আল্লাহ। তারাবির নামাজ ফরিবল্লা তৌফিক দে আল্লাহ। আল্লাহ পাক, রমজানর মইধ্যে যেদ্দুর ফারি অইন্য জনরে ইফতারি হাবাইবল্লা তৌফিক দে আল্লাহ। ইয়া রব্বাল আলামিন, আঁরার ভুতরে ইত্তেফাক, ইত্তেহাদ, হামদর্দি, মহব্বত ফয়দা গরি দে আল্লাহ। ইয়া রব্বাল আলামিন, যেদুন দেশর মইধ্যে মুসলমান অল বেঈমানর ফক্কত্তু হষ্ট ফাদ্দে আছে, হেদুন দেশর মুসলমানরে বেঈমানর জুলুম সিতমত্তু ছুড়াই দঅ আল্লাহ। যেদুন দেশর মইধ্যে জিহাদ চলদ্দে আছে আল্লাহ, সহি মুজাহিদ অলরে বেঈমানর মোকাবেলার মইধ্যে যুদ্ধর মইধ্যে জিতাই দে আল্লাহ। ইতারারে সাবেত কদম গরি দে আল্লাহ। হনো জিনিস সিজবিজর যদি কমি অইয়ে দে অইলে, ও আল্লাহ, তোর কুদরতর গাইবর ফক্কত্তুন মুজাহিদিনে কেরাম অলরে আর জিনিস অলর ব্যবস্থা গরি দে আল্লাহ। ইয়া রব্বাল আলামিন, এ মজলিসর মইধ্যে যেদুন হতা হইলাম, ভুল অইলে মাফ গরি দঅ আল্লাহ। সামনের জীবনর মইধ্যে সহি শুদ্ধ গরি হইবল্লা তৌফিক দে আল্লাহ। হই দিন মজিন আমল গরিবার বেগ্গুনরে তৌফিক দে আল্লাহ। ও আল্লাহ, رب زدني علما، رب زدني علما، رب زدني علما. ফুয়াইন সুয়াইন্দরে এলম শিখিবল্লা, শিখাইবল্লা তৌফিক দে আল্লাহ। ইয়া রব্বাল আলামিন, মুই বন্দা শরমিন্দা আছাম, রহম গরো আই রহিম। গুনার দরিয়া ডুবা আছাম, রহম গরো আই রহিম। এ বশর দুনিয়াত বুঝি গুনা গইজ্জুম আর ন বুঝি। হাইফিয়ারে তুমার রুজি, রহম গরো আই রহিম। হাইফিয়ারে তুমার রুজি, রহম গরো আই রহিম। গিবত মিছা তুমার হাডি, এহন হাঁদত গুনার গাট্টি, নিজর রাস্তা নিজে নাডি, রহম গরো আই রহিম। হাজার তওবা ভাঙি চুরি, হক্কল মিক্কা ঘুরি ঘারি, তুমার হাছে আইছি ফিরি, রহম গরো আই রহিম। যাইবার ওয়াক্ত মাঝে ফরান, জারি রাইক্কো আমার জুবান, কলিমা ফরি ফারি ফান, রহম গরো আয় রহিম। আরাইল্যা ফারাইল্যা ধরি, বীর হকলেতে দিবো গারি, আঁধার ঘর আন্দাইজ্জা বাড়ি, রহম গরো আয় রহিম। লগর ফুকর খোরা হইয়ুম, সৈন্য একেলা হইয়ুম, হন ফরহারে দিন হারাইয়ুম, রহম গরো আয় রহিম। কিয়ামতর ময়দানত যাই, গাইত ঘুষিয়ার বন্ধু ভাই, এ সঙ্গাতিত মর কিয়ে নাই, রহম গরো আয় রহিম। মাথার উঅরে সূর্য আইবো, জমিন তামার ফরল হইবো, দুঃখর সীমা ন থাকিবো, রহম গরো আয় রহিম। যেখন ফাল্লা তুলা যাইবো, নেকির ফাল্লা হাইল্যা হইবো, তখন মর কি উপায় হইবো, রহম গরো আয় রহিম। আম্বিয়া আউলিয়া আছে, গাউস কুতুব আবদাল আছে, আর নবীজির সদকার মাঝে রহম গরো আয় রহিম। ও আল্লাহ রব্বুল আলামিন, আরহামার রাহিমিন, আঁরা গুনাহগার আল্লাহ, এজুর গুনাহগার দিরি। উলামায়ে কেরাম দুনিয়া কিন্তু বইরি আল্লাহ। ও আল্লাহ, তালেবে এলমরে আমিন হঅর আল্লাহ। তোর দ্বীনরে আল্লাহ প্রচার গরিবল্লা, তোরে রাজি গরিবল্লা ঘরবাড়ি ফেলাই নিয়ে এসে দাওয়াতর জামাত আঁরার ফরে আছে আল্লাহ। ও আল্লাহ, জামাতর আমির সাবরে আমিন হঅর। যুবক ভাইয়াইন্দে আমিন হঅর, গুরা গুরা মাসুমরে আমিন হঅর, পর্দানশীনরে আমিন হঅর। এরে উগ্গা হনো তোর ওলি থাইলে, তোর বন্ধু থাইলে আল্লাহ, ইবারে জরিয়া বানাই, আঁরা বাদবাকি গুনাহগার বেগ্গুনর দোয়ারে কবুল গরি লঅ আল্লাহ। আঁরা বেগ্গুনর গুনাহ তারে মাফ গরি দে আল্লাহ। বেগ্গুনর মুশকিলাতরে সমাধান গরি দে আল্লাহ। আল্লাহ রব্বুল আলামিন, হইন জানি দিলাম না যে আল্লাহ। সামনের জমানার মধ্যে তোর বন্দারত্তু মাইনষে মনে হঅ দে, হেন গরি হইবার এলম নবুয়ত, নূরে নবুয়ত লই সিনারে মালামাল ভরপুর গরি দঅ আল্লাহ। আজিয়ার মাহফিলরে কবুল ফরমাই লঅ আল্লাহ। সাহেবে দাওয়াত যিবা মাহফিল আয়োজন গইজ্জে, ইবার একানা গুষ্টি যেদুর দুনিয়াত্তু গিয়ে গই, বেগ্গুনর কবরর মাঝে সওয়াব ফোঁছাই দে আল্লাহ। আঁরার উস্তাদর কবরর মাঝে সওয়াব ফোঁছাই দে আল্লাহ। আঁরার বাপ মার কবরর মাঝে সওয়াব ফোঁছাই দে আল্লাহ। রব্বুল আলামিন, আরো যেদুন কবরর মাঝে অশান্তিত আছে দে আল্লাহ, বন্দা অক্কল তারার কবরর মাঝে ফোঁছাই দি, ইতারার কবর আজাবত্তু বেগ্গুনরে মুক্তি দান গরো আল্লাহ। ও আল্লাহ রব্বুল আলামিন, আঁরার ফক্কত্তুন তোর হাবিব জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আতহারর মধ্যে হাজার হাজার সালাম আর দুরুদ ফোঁছাই দে আল্লাহ। আঁরার হজ্জে বাইতুল্লাহ নসিব ন গইত্তে বরণ ন গরিস আল্লাহ। আল্লাহ, তোর হাবিবর রওজায়ে আতহার জিয়ারত ন গইত্তে বরণ ন গরিস আল্লাহ। اوے میرا مسکن حوالیِ کعبہ، اوے میرا مسکن حوالیِ کعبہ، بنے میرا مدفن دیارِ مدینہ۔ الٰہی یا دکھا دے وہ مدینہ کیسی بستی ہے کہ جس میں رات دن مولا تیری رحمت برستی ہے۔ ও আল্লাহ রব্বুল আলামিন, তোর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সদকার মধ্যে আঁরার দোয়ারে কবুল গরি লঅ আল্লাহ। যেদুন তোর বন্দা অক্কলে হাত তুলি আল্লাহ, বেগ্গুনরে মওতর অক্তর মধ্যে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ হুঁশর সাথে ফরাই ইমানর সহিত মওত গইজ্জো আল্লাহ। মওতর ফরে কবর হাশর ফুলসিরাতর জীবনরে সহজ গরি দিও আল্লাহ। আখেরি ফয়সালা জান্নাতর নসিব ফরমাইয়ো মাওলা। وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين، برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله.